హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ SindhuRag. సో సుత్తి లేకుండా డైరెక్ట్గా వీడియోలోకి వెళ్ళిపోదాము. ఆల్రెడీ నేను పార్ట్ 1 ఆఫ్ ద ట్రిప్ ఆల్రెడీ పెట్టున్నాను. ఇది వచ్చేసరికి పార్ట్ 2 ఆఫ్ ద వీడియో అనమాట. సో లాస్ట్ వీడియోలో మనం టెక్మినన్ వాటర్ ఫాల్స్, మెకినక్ బ్రిడ్జ్ ఇవి చూసాం కదా. సో ఈరోజు నేను కొంచెం ఎక్సైట్ అయిన పార్ట్ అనమాట. వెళ్దాము అని అనుకున్నప్పుడు ఈ స్పాట్కి గూగుల్ ఇమేజెస్ చూసి నేను కొంచెం ఎక్సైట్ అయ్యాను. ఆబ్వియస్లీ మనం ఎంతో ఎక్సైట్ అయ్యి వెళ్ళినప్పుడు అక్కడ కొంచెం డిసప్పాయింట్ అవుతాము. బట్ కానీ ఎందుకంటే మన ఎక్స్పెక్టేషన్స్ ఎక్కువ ఉన్నాయని, ప్లేస్ బాగాలేదని కాదు, బట్ ఈ ప్లేస్ చాలా బాగుంది, కొత్తగా అనిపించింది నాకు. ట్రిప్ మొత్తంలో ఇది చూడాలి అని ఆత్రపడిన ప్లేస్ అయితే ఇదన్నమాట. సో అది వచ్చేసరికి పేరు కూడా చాలా డిఫరెంట్గా ఉంటుంది అనమాట. దాని పేరు వచ్చేసరికి కిచ్-ఇటి-కిప్పి అనమాట. ఈ నేమ్ ఏంటి చాలా డిఫరెంట్గా ఉంది అనుకున్నాం గైస్. సో కిచ్-ఇటి-కిప్పికి వెళ్ళబోతున్నాం ఇప్పుడు. దాని గురించి కొంచెం హిస్టరీ షేర్ చేసుకుందాం అనుకుంటున్నాను. కిచ్-ఇటి-కిప్పి అనే ప్లేస్ పామ్స్ బుక్ స్టేట్ పార్క్లో ఉందన్నమాట. ఇది వచ్చేసరికి దీన్ని మిషిగన్స్ వన్ ఆఫ్ ద లార్జెస్ట్ న్యాచురల్ ఫ్రెష్ వాటర్ స్ప్రింగ్ అంటారు. అండ్ దీన్ని కిచ్-ఇటి-కిప్పి అనే పేరు వచ్చేసరికి మనకి ఒజివి లాంగ్వేజ్ నుంచి వచ్చిందనమాట. సో బేసికల్లీ ఈ ఒజివి అనే వాళ్ళు నార్త్ అమెరికన్ ఇండియన్ ట్రైబ్ అంటారు వాళ్ళని. సో వాళ్ళు యూజువల్లీ మనకి కెనడాలో, యునైటెడ్ స్టేట్స్లో రిసైడ్ అయ్యి ఉంటున్నారనమాట. సో వాళ్ళ లాంగ్వేజ్ ప్రకారం మనకి ఈ నేమ్ వచ్చింది. సో బేసికల్లీ బెలైరీ అనే ఆయనకి చెందిన ప్రాపర్టీ అని అంటారు. సో ఈ పామ్ బుక్ స్టేట్ పార్క్ అనేది ఒక ల్యాండ్ అనమాట, చాలా పెద్ద ల్యాండ్. దాని లోపల ఒక 90 acres ఎంతో ఉన్న ల్యాండ్ అనమాట ఆయనది. దాని లోపల ఈ లిక్విడ్ వాటర్లో స్ప్రింగ్స్ అనేది ఆయన చూస్తుండే అనమాట. సో ఆయన ఏమనుకున్నాడంటే ఇది ఒక రిక్రియేషన్ స్పాట్ లాగా మంచిగా యూజ్ అవుతుంది అని ఆయన అనుకున్నాడు. సో అందువల్ల ఆయన ఏం చేశాడంటే ఈ ల్యాండ్ని స్టేట్ ఆఫ్ మిషిగన్కి ఇచ్చేశాడు. వాళ్ళు రిక్రియేషన్ స్పాట్ లాగా మారుస్తారని చెప్పేసి. సో ఇదే అనమాట కిచ్-ఇటి-కిప్పి అనేది. సో ఈ వాటర్ బాడీస్ ఏవైతే ఉన్నాయో దానిపైన ఇట్లా రాఫ్ట్ ఉంది చూసారా, మనుషులు నిలబడి ఉన్నారు. సో ఈ రాఫ్ట్ అనేది ముందుకి వెనక్కి మూవ్ అవుతుందండి. అండ్ హైలైట్ పార్ట్ ఏంటంటే ముందు చెప్తాను. సో ఇక్కడ మీరు చూస్తే ఒడ్డున ఒక వైర్ లాగా ఉంది, విచ్ ఇస్ కేబుల్. సో ఆ కేబుల్కి రాఫ్ట్ అనేది అటాచ్ అయి ఉంటుంది. సో ఈ రాఫ్ట్లో మనకు ఒక పుల్లి ఉంటుంది అనమాట. దాన్ని ఇట్లా తిప్పుతూ ఉంటే ఈ రాఫ్ట్ అనేది ముందుకి వెనక్కి మూవ్ అవుతూ ఉంటుంది. హైలైట్ పార్ట్ ఏంటంటే ఇక్కడ వాటర్ అంతా సీ గ్రీన్ కలర్లో ఉంది గైస్. అండ్ ఇంకొక సూపర్ విషయం ఏంటంటే అది ముందు వీడియోలో చూపిస్తాను, నాకు ఇప్పుడే చెప్పాలని లేదు. ఇది మనం బయట ఒడ్డు నుండి తీసిన వీడియో అనమాట. మనం ఒడ్డు నుండి చూసినప్పుడే మనకు అంత క్లియర్గా ఉంది వాటర్. సో రాఫ్ట్లోకి వెళ్ళి చూసినప్పుడు ఎట్లుంటుందో చూద్దాం. అదే చూస్తే ఇంత పెద్ద లైన్ ఉంది గైస్. సో ఆల్రెడీ వెళ్ళిన రాఫ్ట్ కాకుండా ఇంకొక 2 రాఫ్ట్స్ వెళ్తే కానీ మన టర్న్ అయితే రాదు. సో మేమైతే లైన్లో నిలబడి వెయిట్ చేస్తున్నాము, చూద్దాము ఎప్పుడు మన టర్న్ వస్తుందో. ఇది వచ్చేసరికి నేను ముందు ఏదైతే హిస్టరీ షేర్ చేసుకున్నానో అదంతా ఇక్కడ రాసి ఉండే అనమాట. సో చూడండి. సో ఇక్కడ చూస్తే రాఫ్ట్ అనేది ఈ విధంగా మూవ్ అవుతుంది అనమాట. ఇప్పుడు మీరు వీడియోలో చూస్తున్నారు కదా, అలా చిన్నగా మూవ్ అవుతుంది. సో మనం ఎలా మూవ్ చేస్తే అలానే మూవ్ అవుతుంది. లోపల పుల్లి ఉంటుంది అనమాట. ఎందుకు అంటే ఇట్స్ లైక్ లోపల వాటర్ లోపల ఎట్లుంది అని మనం అబ్జర్వ్ చేయడానికి స్లోగా మూవ్ అవుతుంది. సో కిచ్-ఇటి-కిప్పి అంటే మిర్రర్ ఆఫ్ ది హెవెన్ అన్న మీనింగ్ అనమాట. సో బేసికలీ మిర్రర్ ఆఫ్ ది హెవెన్ అంటే మనకి వాటర్ అంత క్లారిటీగా లోపల ఏం జరుగుతుందో మొత్తం క్లియర్గా కనిపిస్తుంది. నాకు వాళ్ళు పెట్టిన పేరుకి అండ్ అక్కడ ఉన్న ఏరియాకి కరెక్ట్ యాప్ట్ అయినట్టు అనిపించింది. సో లోపల ఎలా కనిపిస్తుందో చూద్దాం.
కిచ్-iti-Kipi అనేది మిషిగన్స్ అప్పర్ పెనిన్సులాలోనే మేజర్ టూరిస్ట్ స్పాట్ అనమాట. దీనిని స్టేట్ ఆఫ్ మిషిగన్ 1926లోనే ఎక్వైర్ చేసుకుంది. అండ్ స్టేట్ ఆఫ్ మిషిగన్ ఆ బెల్లేరీ అనే ఆయన ఏదైతే 90 acres ఇచ్చిండో దాని చుట్టుపక్కల ల్యాండ్ కూడా కలుపుకొని టోటల్ 300 acres చేశారనమాట దీన్ని. అండ్ మీరు వాటర్లోకి చూడండి, ఇది నేను అవుట్ సైడ్ రాఫ్ట్ నుంచి తీసాను, చాలా క్లియర్గా ఉంది. అండ్ వెయిట్ చేస్తున్నాము, ఇప్పుడు మా టర్న్ రాబోతుంది. సో మనం లోపలికి ఎక్కుతున్నాము రాఫ్ట్లోకి. ఇక్కడ రైట్ సైడ్లో ఏదైతే పుల్లిలాగా ఇట్లా రౌండ్గా ఉందో దాన్ని తిప్పుతూ ఉంటే మనం వెళ్తామన్నమాట. అండ్ ఈ రాఫ్ట్ సెంటర్ పార్ట్లో హోల్లా ఇచ్చాడు. ఆ హాల్లో నుంచి మనకి వాటర్ ఇలా కనిపిస్తుంది. మీరు వాటర్లో చూస్తే ఇట్లా స్ప్రింగ్ లాగా ఇట్లా పొంగుతున్నట్టు అనిపిస్తుంది కదా, ఏదో హాట్ బాయిల్ అవుతున్నట్టు అనిపిస్తుంది. ఎగ్జాక్ట్లీ అలానే కనపడుతుంది అనమాట. ఇదే ఈ ప్లేస్ హైలైట్. యాజ్ యూ కెన్ సీ ఫిషెస్ ఉన్నాయి లోపల, అన్నీ ఎట్లా మూవ్ అవుతున్నాయి, అసలు అన్ని ట్విగ్స్, ప్లాంట్ ట్విగ్స్ అన్నీ నీట్గా ఎక్కడున్నాయి ఎట్లున్నాయి నీట్గా కనబడుతుంది గైస్. చాలా అంటే చాలా బ్యూటిఫుల్గా అనిపించింది, పీస్ఫుల్గా అనిపించింది. మేబీ స్కూబా డైవింగ్ ఎట్లయితే మనం చేసి లోపల లైఫ్ని ఎలా అయితే అబ్జర్వ్ చేస్తామో ఇది కొంచెం అలానే ఉంది. బట్ ఓన్లీ డిఫరెన్స్ స్కూబాలో మనం వాటర్ లోపలికి వెళ్తాము, బట్ ఇదేంటంటే క్లియర్గా కనపడడం వల్ల వాటర్ పైనుంచి చూస్తున్నాం అనమాట. అండ్ మిగతా ల్యాండ్ అంతా ఇట్లా ట్రీస్తో ఉండిపోయినాయి అనమాట ఫుల్లీ. సో చాలా రోజులు ఈ ట్రీస్ వల్ల ఇది హిడెన్ లాగే ఉందన్నమాట స్పాట్. సమ్హౌ డిస్కవర్ చేసి దాన్ని స్టేట్ ఆఫ్ మిషిగన్కి ఇవ్వడం ఈజ్ సంథింగ్ విచ్ ఇస్ గ్రేట్ అనిపించింది. మీరు చూస్తే లోపల ఇట్లా పొంగుతున్నట్టు వస్తుంది కదా, అది చాలా అంటే అదే హైలైట్ పార్ట్. అది చూపిస్తాననే నేను మీకు ఇప్పుడు దాకా చెప్పలేదన్నమాట. అట్లా లోపల ఇట్లా పొంగుతూ ఉంటే చాలా కొత్తగా అనిపించింది, నేను ఎప్పుడు చూడలేదు ఇట్లా. సో బేసికలీ ఈ కిచ్-iti-Kipi అనేది 620 feet ఎలివేషన్ ఉందన్నమాట. అండ్ డెప్త్ వచ్చేసరికి దీనికి 40 feet ఉంది గైస్. ఏదైనా చెత్త ఉంది, ఆడేమంత క్లీన్గా ఉంది. మెల్లగా బుల్ చేయి. సో మన రాఫ్టింగ్ అయిపోయింది, ఆల్మోస్ట్ షోర్కి వచ్చేసాము, ఇంకెళ్ళిపోవడమే అనమాట. కిచ్-iti-Kipi అంత ఎలా ఉంది నీకు? వాటర్ చాలా క్లియర్గా ఉండడం వల్ల లోపల ఫిషెస్ అన్నీ తెలుస్తున్నాయి. అండ్ హైలైట్ పార్ట్ ఏంటంటే కింద శాండ్ ఇట్లా ఏదో పొయ్యి మీద కింద మంట పెడితే ఇట్లా పొంగుతున్నట్టు వస్తుంది. ఫిషెస్ క్లారిటీగా కనిపిస్తున్నాయి. సో ఇదేంటి అంటే చిన్న రాఫ్ట్ లాగా ఉంది, ఒక వైర్తో అటాచ్ అయ్యి ఉందన్నమాట, బోట్ కూడా కాదు. కొంచెం ముందుకెళ్ళి సెంటర్లో దాకా, రివర్ సెంటర్లో దాకా వెళ్ళి మళ్ళీ వెనక్కి వచ్చేస్తుంది అనమాట. ఆ కొద్దిసేపు ఆ రాఫ్ట్ మధ్యలో ఇట్లా స్పేస్ ఉంది, దాని నుంచి వాటర్లో ఫిషెస్ చూడొచ్చు. సో కిచ్-iti-Kipi
కిప్పి అంటే అదనమాట. కిప్పి అంటే కిప్పి అంటే కింద శాండల్ అయింది కదా, అది కిచిడి అనమాట. అది కిచిడి లాగా అవుతూ ఉండేది కదా కింద. రాఘవ్ కామెడీ సెన్స్ యాడ్ చేస్తున్నాడు దానికి. బట్ సో ఇంకా స్టార్ట్ అయిపోయామన్నమాట. స్టార్ట్ అయిపోయినప్పుడు దారిలో ఏదో ట్రైల్ లాగా కనిపిస్తే అక్కడ కొద్దిసేపు ఆగామన్నమాట. సో అది చూద్దాం. సో గైస్ ఎక్కడక ఈ తుప్పల్లోకి వెళ్తున్నాం అనుకోకండి. సో ఇక్కడ ఏదో ట్రైల్ ఉందన్నమాట. ట్రైల్ అంటే జస్ట్ ఇట్లా వాకింగ్ లాగా ఉంటుందంట. కొంచెం ఫొటోస్ దిగడానికి కూడా బాగుంటుంది అని చెప్పేసి వెళ్తున్నాము. బేసికల్లీ ఈరోజు మా ప్లాన్లో ఉన్నది ఏంటంటే ఈరోజు వరకు కిచ్-ఇటి-కిపి వరకే చూడాలి. సో కొంచెం టైం ఎక్కువ ఉండేసరికి కొంచెం ఇక్కడ ఎక్స్ప్లోర్ చేస్తున్నాము. చూద్దాం ఎట్లుంటుందో. బట్ మొత్తం తొప్పులే గైస్. సో యాక్చువల్గా మా ముందు కొంతమంది వెళ్ళారనమాట, ఒక గ్రూప్. మేము అప్పుడు వెళ్ళాల్సి ఉండే. మేము చిన్నగా వెళ్ళేసరికి వాళ్ళు ఎటు వెళ్ళిపోయారో మాకు అర్థం కాలేదు. వాళ్ళతో పాటు వెళ్ళుంటే ఇంకా మంచిగా క్లారిటీ వచ్చేది. సో ఎంత లోపలికి వెళ్ళినా ఇంకా వస్తూనే ఉంది. ఏమో తెలియదు కదా ఎలాంటి ప్లేసో అని చెప్పేసి మేము రిటర్న్ అయిపోతున్నాం అనమాట. వద్దులే బాబు, ట్రైల్ వద్దు ఏమొద్దు అని చెప్పేసి వెళ్ళిపోదామని ఫిక్స్ అయ్యాము. సో రివర్స్లో మళ్ళీ రిటర్న్ వెళ్ళిపోతున్నాము. సో ఇంకా స్టార్ట్ అయిపోయాము. నెక్స్ట్ మనం వెళ్ళబోయేది హూటన్ ప్లేస్కి వెళ్తున్నాము. సో ఈరోజు హాల్ట్ హూటన్లోనే. సో ఇదంతా టెక్మినన్ రివరే అనమాట. అక్కడ ఫాల్స్ చూసాం కదా, ఇంకా దారి మొత్తంలో ఈ రివర్ అంతా ఫ్లో అవుతూ ఉంది. ఇట్లా ఉందన్నమాట. సో మనం హూటన్కి వచ్చేసామన్నమాట. హూటన్లో ఫేమస్ ఏంటి అంటే మిషిగన్ టెక్ యూనివర్సిటీ ఉందన్నమాట. సో ఈ యూనివర్సిటీ అనేది చాలా ఫేమస్. చాలామంది స్టూడెంట్స్ వచ్చి ఇక్కడ చదువుకుంటూ ఉంటారనమాట. మేము హూటన్కి వచ్చేసరికి ఈవినింగ్ 7 o'clock అయింది. సో మళ్ళీ హోటల్కి వెళ్ళి మళ్ళీ వచ్చి ఫుడ్ తినడం ఎందుకు అనేసి ఒకేసారి ఫుడ్ తినేసి వెళ్ళిపోదామని చెప్పేసి ఇక్కడికి వచ్చామన్నమాట. ఇది వచ్చేసరికి బోర్డర్ గ్రిల్ అనే రెస్టారెంట్ అనమాట. సో ఇక్కడ మెక్సికన్ దొరుకుతుంది. ఊరికే ట్రై చేద్దామని చెప్పేసి వచ్చామన్నమాట. కొంచెం తినేసి మనం ఇంకా హాల్ట్ అనమాట ఈరోజుకి. సో మన హోటల్కి వెళ్ళిపోతాము. అండ్ నేను మీకు చూపించాలనుకున్నది ఏంటంటే హోటల్ వెనకాల ఒక చిన్న రివర్ వచ్చి చాలా బ్యూటిఫుల్ స్పాట్ ఉంది. సో వెళ్ళిన తర్వాత వెంటనే నేను అక్కడ తీసుకెళ్తాను. ఇన్ కేస్ ఈరోజు కుదరకపోయినా రేపు మార్నింగ్ అయినా అర్లీగా లేచి అక్కడికి వెళ్ళిపోదాము. రైట్ బిహైండ్ ద హోటల్ మంచి రివర్ ఉంది. అండ్ స్పేస్ కూడా చాలా బ్యూటిఫుల్గా ఉంది చూడటానికి. సో ఈవెన్ ఐఎమ్ ఎక్సైటెడ్ టు గో. చూద్దాం. ఇంకోటి నేను చెప్పాలనుకున్నది ఏంటంటే ఇన్ని రోజులు మా మమ్మీ డాడీ లేకుండా నేను సర్వైవ్ అయ్యానంటే చాలా గ్రేట్ అని అనిపిస్తుంది. ఒక్కొక్కసారి నాకే డౌట్ వస్తుంది. ఎందుకంటే ఒకసారి నన్ను ఇట్లనే శ్రీ చైతన్యలో జాయిన్ చేస్తే నేను ఉండనురా బాబాయ్, నేను మమ్మీ డాడీతోనే ఉంటానని వచ్చేసాను అనమాట. బట్ యాజ్ ద టాపిక్ వచ్చింది కాబట్టి నేను చెప్పాలనుకున్నది ఏంటంటే ఐఎమ్ బ్లెస్డ్ విత్ ద మోస్ట్ బ్యూటిఫుల్ అండ్ ద బెస్ట్ పేరెంట్స్ ఇన్ ద వరల్డ్.
సో ఐ రియల్లీ మిస్ దెమ్. ఇట్లా సర్వైవ్ అవుతున్నా అంటే గ్రేటే. ఇష్యూ వల్ల అయి ఉండొచ్చు సర్వైవ్ అవుతున్నా అంటే, బట్ మిస్ అయితే అవుతాము అంతే. మన ఇన్లాస్ ఎంత మంచి వాళ్ళైనా, హస్బెండ్ ఎంత మంచి వాళ్ళైనా ఖచ్చితంగా మన హోమ్ని మనం ఖచ్చితంగా మిస్ అవుతాం, పేరెంట్స్ని మిస్ అవుతాం. 9కి వెళ్దాం లేచు రేపు, ఏమంటావు? అన్నీ ఇక్కడిక్కడేనా ప్లేసెస్? ఇక్కడ నుంచి 1 అవర్ కోపడు చల్లగా ఉంటుంది కదా, అందుకని ఆలోచిస్తున్నాను. అంటే లేట్ వెళ్దామనా త్వరగా వెళ్దామనా, ఏంది కథ? ఈరోజు ఏంది బాల్స్ షర్ట్ వేసుకున్నా ఇషు. బాల్స్ పూలు బంచెస్ ఏంది కథ? కర్రోడు ఏంది హుషారుగా ఉన్నాడు. నైస్. ఇంకా హోటల్కి స్టార్ట్ అయ్యాము. ఇక్కడ మీరు చూస్తుంటే రివర్ లాగా ఉంది కదా, అటు సైడ్ వచ్చేసరికి హ్యాంకాక్ అనే టౌను, ఇటు వచ్చేసరికి హూట్ అనే టౌను. సో ఈ బ్రిడ్జ్ ఏదైతే ఉందో అది హూట్ అండ్ హ్యాంకాక్ బ్రిడ్జ్ అంటారనమాట. ఇది వచ్చేసరికి హోటల్. సో మనం ఇంకా వెళ్ళిపోతున్నాము. ఆ బ్రిడ్జ్ గురించి రేపు ఇంకా డీటెయిల్గా చూపిస్తాను నేను మీకు నెక్స్ట్ కమింగ్ వీడియోలో. సో ఇక్కడ మనం హోటల్లో చూస్తే ఇదంతా హాలోవిన్ థీమ్లో ఉంది, ఆరెంజ్ అండ్ వైట్ ఆల్ దిస్ థీమ్. సో ఇంకా మనం పైకి వెళ్ళిపోయి కొంచెం రెస్ట్ తీసుకొని నెక్స్ట్ డే చూసుకుందాము. సో అది గైస్, ఈచు హ్యాండిల్ చేస్తే ట్రాలీ అట్లా ఉంటుంది గైస్. సో బేసికల్లీ ఏంటంటే సింగిల్ బెడ్ ఆర్ డబుల్ బెడ్ రెండు తీసుకున్న సేమ్ ప్రైస్ అవుతుంది. సో అందుకని మేము 2 తీసుకున్నాము, లగేజ్ పెట్టేసుకోవచ్చు అనేసి. సో 2 బెడ్స్ తీసుకున్నాము, బట్ మేము యూజ్ చేసింది 1 బెడ్డే అండ్ చిన్న రూమ్ టూర్ ఇచ్చేస్తాను అనమాట. సో దట్స్ ఆల్ గైస్, అంతటితో నేను ఈ వీడియో ఎండ్ చేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే గివ్ ఇట్ ఎ బిగ్ థమ్స్ అప్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. నెక్స్ట్ పార్ట్ ఆఫ్ ది ట్రిప్ నెక్స్ట్ వీడియోలో పెడతాను గైస్. స్టే ట్యూన్, బాయ్.